పాక్ డిఫెన్స్ దగ్గర పదే పదే పాకిస్తాన్ అడుగుతున్నటువంటిది ప్రస్తుతం ఓ పక్కన చైనాతో ఉద్రిక్త వాతావరణం భారత్ దగ్గర ఉంది. అటు చైనా పాకిస్తాన్తో కలిసి ప్రయాణం సాగించడానికి సిద్ధంగా ఉంది. మెయిన్ భయపడిసి వస్తుంది పాకిస్తాన్. ఎందుకంటే చైనా 4 రోజులు చేస్తుంది, ఆ తర్వాత వెనక్కి వెళ్ళిపోతుంది. ఇంతకుముందు కూడా గతంలో జరిగింది అదే. ఏది 62లో జరిగింది కూడా. ప్రపంచం అంతా కనుక సీరియస్ అవుతుందంటే వెనక్కి వెళ్ళిపోతుంది, అది భయపడిపోతుంటుంది. మేము మిమ్మల్ని వదిలేసామన్నటువంటి ధోరణిలో చెప్పేందుకు సిద్ధపడుతుంది. బట్ భారతదేశం అట్లా ఊరుకోవడానికి సిద్ధంగా లేదు. చైనా కనుక అడుగు ముందుకేస్తే చైనాను అడ్డం పెట్టి పాకిస్తాన్ని దెబ్బకొట్టడానికి రెడీలో ఉంది. ఎందుకంటే చైనాలో ఉన్నటువంటి మెయిన్ దేశాన్ని మనం కొట్టిరాలి, కానీ దాని నుంచి డిఫెన్స్లో అఫెన్స్ చేస్తాం. అది ఆత్మరక్షణ కోసం అంటూ దాని మీద ఎంతమందిని చంపాలి అంతమందిని చెప్తాం, ఎన్ని విమానాలు కూల్చాలో అన్నీ కూలుస్తాం, ఎంత విధ్వంసం సృష్టించాలో అంతా సృష్టిస్తాం. అదే సందర్భంలో కీ పాయింట్స్ ఏవైతే కొండ ప్రాంతాలలో బలమైనటువంటి ప్రాంతాలను అవి స్వాధీనం చేసుకుంటాం. ఆ తర్వాత ఎట్టాగు సచ్చినట్టు చైనా వెనక్కి వెళ్ళక తప్పదు. ఎందుకంటే సుదీర్ఘ యుద్ధం చేసే పరిస్థితిలో చైనా లేదు. ప్రపంచం అంతా కూడా చైనాని వెనక్కి పంపిస్తుంది. అక్కడితో ఇక ఆ ప్లేసెస్ మనం వెనక్కి రాం. గతంలో 62లో ప్లేసెస్ ఎట్లయితే అది వెనక్కి రాలేదో అట్లాగే మనము టాక్టికల్గా వ్యవహరించడానికి సిద్ధంగానో అది చైనాకు కూడా తెలుసు. అందుకనే పాకిస్తాన్ నుసుగొలుపుతుంది. పాకిస్తాన్ ఇప్పుడు ఇరాక్ వాళ్ళని JF-17 విమానాలు ఇస్తాం, మాకు F-16 ఇవ్వమంటే ఇరాక్ వాళ్ళు నవ్వి ఊరుకున్నారు. ఇంతవరకు ఎలాంటి రెస్పాన్స్ లేదు. రెండవది కీలకమైనటువంటిది ఏంటంటే ఇక్కడ ఈ సందర్భం కనుక జరిగితే పాకిస్తాన్కి మాత్రం గట్టి బుద్ధి అవుతుంది. ఇక జీవితంలో పాకిస్తాన్ కోలుకోలేనంత దెబ్బ. మొన్న ఎప్పుడైతే అది చేసినటువంటి ఒక చిన్న ఎదవ తెలివితేటలకి మనం చేసిన సర్జికల్ స్ట్రైక్స్తో ప్రపంచం ముందు పరుగు పోయింది. దానికి తోడుగా సరిహద్దు ప్రాంతాలలో పర్టికులర్గా ఒకప్పుడు ఈజీగా తీవ్రవాదులు రావడానికి దారైనటువంటి కొండ ప్రాంతాన్ని నుజ్జు చేసి పొడి చేసి వదిలిపెట్టింది. దాంతో ఆ రూట్లో నుంచి రాలేకనే చస్తోంది. ఇప్పుడు ఇంకా ఎవరిని పంపించలేక చస్తోంది పాకిస్తాన్. అట్లాంటిది అంటే వ్యూహాత్మక ప్రదేశాలు అంటారు, వాళ్ళకి పట్టున్నాయి, అవి వాటిని నాశనం చేసి వదిలిపెట్టారు. శాశ్వతంగా ఇక ఏమీ భారతదేశం జోలికి రాలేని పరిస్థితి సృష్టించడానికి సిద్ధంగా ఉంది. ఏం జరుగుద్దో చూడాలి.